নবিয়ে নিজে বর্ণনা করছইন, সোমবারে রোজা রাখছইন। তে আমরা রোজা রাখি না, মিলাদুন্নবী করতাম, আমরার উপরে অপবাদ। তারা কইন, তারা নবিয়ে রোজা রাখিয়া আর তারা দুমদাম করি খাইয়া, নানি? দুমদাম করি খাইয়া। না, ইলা নায়। নবিয়ে তান নিজর ব্যাপার, এর কারণে শুধু উদ্বোধন করিয়া দিছইন। কউক্কা সুবহানাল্লাহ। উদ্বোধন করিয়া দিছইন নিজর ব্যাপার। ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি নিজর ব্যাপার যে সময় কইতা, ই সময় কইতা ফকির মুহাম্মদ আব্দুল লতিফ, অলা নায়? আর যারা আলিম অকল আছলা, যারা জানতা, এইন কইতা শামসুল, আর এইন তাইন কইতা, আস্তে আস্তে কইতা শামসুল আরিফিন, শামসুল উলামা, আল্লামা ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি, আর তাইন নিজরে কইতা ফকির মুহাম্মদ আব্দুল লতিফ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে বালাগাল উলা বানাইছইন না? আমরা বানাইছি না নি? আমরা বানাইছি, ইটা বেদাত, বেদাতে হাসানা। খালি বেদাত বেদাত কইয়া কপাল কুচ করলে অইতো নায়। মিলাদুন নবী বেদাত, বুখারী শরীফর খতম বেদাত, মিলাদ শরীফ বেদাত, বুখারী শরীফর খতম বেদাত। বেদাত কইয়া কপাল কুচ করলে অইবো? খতমে ইউনুস বেদাত, খতমে নারিয়া বেদাত। আর বেদাত করছইন, ইতা করছইন সব অলি আল্লাহ অকলে। শাহজালাল সাব রহমতুল্লাহি আলাইহি করছইন, ফুলতলি সাব কিবলায় করছইন, বদরপুরি সাবে করছইন। বদরপুরি সাবর উস্তাদর সিলসিলায় সারায় মিলাদুন নবী, মিলাদ শরীফ করিয়া গেছইন। বেদাতি কারে কইতা? কারে কইরা বেদাতি, বুঝবাইরা? সারা অলি আল্লাহ অকলরে আপনে বেদাত কইয়া বেহেশতো যাইতাগি? না, খারিজি অকলর পিছনে যাওয়া লাগবো। আমি কইছলাম, খারিজি অকলর সিলসিলা তুকাইয়া দেখউক্কা, অলি আল্লাহ পাইতা নায়, বড় আলিম পাইবা। মাদ্রাসা বানাইছইন, মসজিদ বানাইছইন, নায় নি? কিতাব লেখছইন, বড় বড় কিতাব অকল লেখছইন। আজীব ঘটনা অকল আছে, তাইন অতা করছইন, অতা করছইন। হাজার হাজার মানুষ, লাখ লাখ মানুষ আছলা তান পিছনে। বুঝছইন নি? ইতা পাইবা, কিন্তু অলি আল্লাহ পাইতা নায়। বড় বুজুর্গ, অলি আল্লাহ অইলা বুজুর্গ, আলিম, কউক্কা সুবহানাল্লাহ। আর ইনতাইন কইলাম, খারিজি অকলর বংশ পরস্পরায় বড় বড় আলিম অকল, বুজুর্গ। আর ইনতাইন অইলা বুজুর্গ, আলিম, অলি আল্লাহ, কউক্কা সুবহানাল্লাহ। কুনবায় যাইতাম? হুশ ঠিক করি আমরা। বলে যে, "ও ভাই, সারা গেছইন গি ও ভাই, আর আমরা বাকি রইলাম।" না, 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 ইলা অইলে অইতো নায়, বেহেশতো যাইতাম পারতাম নায়। বেহেশতো যাইতাম পারতাম নায়, বেহেশতো যাইতে অইলে ধারা আল্লায় হিকাইয়া দিছইন, আল্লায় নমাজর নির্দেশ দিছইন, হজর নির্দেশ দিছইন, সদকা খয়রাত সারার নির্দেশ দিছইন, এর বাদে নির্দেশ দিছইন, "ওয়া কুনু মাআস সাদিকিন", নবী দিয়া হিকাইয়া দিছইন, "মান তাশাব্বাহা বিকাউমিন ফাহুয়া মিনহু।" আমরা এই দুনিয়াত থাকতে যারার লগে মন মিলাইয়া, দল মিলাইয়া চলমু, হাশরর ময়দানো আল্লায় এরার লগে উঠাইবা, এরার লগে উঠাইবা। আরো হাদিস শরীফ আছে, "আল মারউ মাআ মান আহাব্বা।" আল্লার রসুলে সাহাবীরে কইছইন, "তুমি যারে মহব্বত করো, তার লগে হাশর অইবো।" সুবহানাল্লাহ। এরলাগি আমরা মহফিলে মিলাদুন নবী, মিলাদুন নবী, নবীর চরিত্র নবী নিজে বর্ণনা করছইন, নবীয়ে নিজে বর্ণনা করছইন, সোমবারে রোজা রাখছইন। তে আমরা রোজা রাখি না, মিলাদুন নবী করতাম, আমরার উপরে অপবাদ। তারা কইন, তারা নবীয়ে রোজা রাখিয়া আর তারা দুমদাম করি খাইয়া, নানি? দুমদাম করি খাইয়া। না, ইলা নায়। নবীয়ে তান নিজর ব্যাপার, এর কারণে শুধু উদ্বোধন করিয়া দিছইন। কউক্কা সুবহানাল্লাহ। উদ্বোধন করিয়া দিছইন নিজর ব্যাপার। ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি নিজর ব্যাপার যে সময় কইতা, ই সময় কইতা ফকির মুহাম্মদ আব্দুল লতিফ, অলা নায়? আর যারা আলিম অকল আছলা, যারা জানতা, এইন কইতা শামসুল, আর এইন তাইন কইতা, আস্তে আস্তে কইতা শামসুল আরিফিন, শামসুল উলামা, আল্লামা ফুলতলি সাব কিবলা রহমতুল্লাহি আলাইহি, আর তাইন নিজরে কইতা ফকির মুহাম্মদ আব্দুল লতিফ। অলা কইতা না? নিজর ব্যাপারর লাগি আল্লামা ইতা কইতা না, শামসুল উলামা ইতা কইতা না, ইতা আমরা কইতাম। কউক্কা সুবহানাল্লাহ। এর লাগি দেখবা, যত দুরূদ শরীফ, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা, সাইয়্যিদিনা আছে, ইতা সাইয়্যিদিনা আমরা লাগাইছি বেদাত। কথা বুঝছইন নি? আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ। ই সাইয়্যিদিনা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইছইন না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে যত দুরূদ শরীফর নির্দেশ দিছইন, ইতাত সাইয়্যিদিনা নাই। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি মুহাম্মদ, আল্লাহুম্মা বারিক আলা মুহাম্মদ ওয়া আলা আলি মুহাম্মদ। অলা নায় নি? ইটা নিজর ব্যাপার, এরলাগি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে সাইয়্যিদিনা কইছইন না। মিলাদুন নবীর, নবীর মিলাদ সম্পর্কে আমরা অউ যেলা সাইয়্যিদিনা কই, নায় নি? বালাগাল উলা যেলা পড়ি, ইটা আমরার বানাইল। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে বালাগাল উলা বানাইছইন না, আমরা বানাইছি না নি? আমরা বানাইছি, ইটা বেদাত, বেদাতে হাসানা। খালি বেদাত বেদাত কইয়া কপাল কুচ করলে অইতো নায়। মিলাদুন নবী বেদাত, বুখারী শরীফর খতম বেদাত, মিলাদ শরীফ বেদাত, বুখারী শরীফর খতম বেদাত। বেদাত কইয়া কপাল কুচ করলে অইবো? খতমে ইউনুস বেদাত, খতমে নারিয়া বেদাত। আর বেদাত করছইন, ইতা করছইন সব অলি আল্লাহ অকলে। শাহজালাল সাব রহমতুল্লাহি আলাইহি করছইন, ফুলতলি সাব কিবলায় করছইন, বদরপুরি সাবে করছইন। বদরপুরি সাবর উস্তাদর সিলসিলায় সারায় মিলাদুন নবী, মিলাদ শরীফ করিয়া গেছইন। কউক্কা সুবহানাল্লাহ। বেদাতি কারে কইতা? কারে কইরা বেদাতি, বুঝবাইরা? সারা অলি আল্লাহ অকলরে আপনে বেদাত কইয়া বেহেশতো যাইতাগি? না, খারিজি অকলর পিছনে যাওয়া লাগবো। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দোয়া করলি। أستغفر الله، إن الله غفور رحيم. ولا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. আল্লাহ, ই মহফিল খানরে আউয়াল থাকি আখের পর্যন্ত কবুল ফরমাও। ই মহফিলর চিত্র তুমার লাগি সম্ভব আছে, দয়াল নবীজির সামনে তুলিয়া ধর। ইয়া আল্লাহ, তুমার যে সমস্ত বন্দা অকলে আয়োজন করছইন, সারার মনর খবর তুমি তুলিয়া ধরা সম্ভব আছে। আয় আল্লাহ, তুমার হাবিবর মহব্বতর গুলাম অকলর গুলাম আমরারে বানাইও ইয়া। তুমার হাবিবর মহব্বতর গুলাম অকলর দলো আমরার নাম লেখিয়া দিও ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আমরারে মাফ করো, আমরার জিন্দা মুর্দা মাই বাপরে মাফ করো, আমরার খেশ আকারিব তামামরে মাফ করো, তুমার হাবিবর জিন্দা মুর্দা উম্মত মুমিন মুমিনাতরে মাফ করি দেও। ই আতরাফর তামাম মুমিন মুমিনাতরে মাফ করি দেও। আয় আল্লাহ, দেশে বিদেশে আমরার ভাই বিরাদর, আত্মীয় স্বজন, বন্ধু বান্ধব, ছাত্র ছাত্রী অকল যে যেখানো আছইন, আল্লাহ, তুমি হালাল রুজির ব্যবস্থা করি দেও। ভালা মানষর ছায়া দিয়া, মায়া দিয়া, হালাল রুজি দিয়া, ইজ্জত হুরমতে শান্তিতে রাখিও আল্লাহ। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.